นี่มาเบิ่ง มา เขาบ่ตัดซ้ำนั่นเลข นั่นละพอดี เอ้า กรรมการบ้าน พ่อใหญ่สำราญ พ่อใหญ่แดง พ่อใหญ่สายเด้อ มาหาท่านพระครูอยู่วัด มื้อนี้จะมาคำนวณ มาเบิ่งสิเฮ็ดหม่องอันเกาะเทิบเกาะต่อเป็นที่เก็บหีบเย็น โลงเย็นเด้อพี่น้อง นี่บ้านของเฮาที่นี่วัดสิริมงคลบ้านดอนขนุน เดี๋ยวของบ่ทันครบเนี่ย ครับ บ่ทันครบเนาะพระครูเนาะ เดี๋ยวบ่เป็นหยังครับ มาเบิ่งกัน คำนวณไปก่อน วัดไปเลย วัดไปเลย นี่พ่อใหญ่สายก็พาส่วนกรรมการมาสิเฮ็ดเกาะเทิบ หม่องเก็บ ห้องเก็บโลงเย็น เก็บสิ่งของอยู่ในบริเวณอันนี่ละ เกาะเทิบออกจากศาลาน้อยนี่ ศาลาน้อย เพราะว่าเก็บที่โลงเย็น โลงเย็น โลงหีบศพนั่นละ โลงเย็น เพื่อว่าสิ่งของต่างๆ ยามเป็นงานเป็นการ ยามงานขาวดำก็เอาเก็บไว้นี่เลย เงินที่ชาวบ้านเฮาและผู้มีจิตใจร่วมตั้งแต่นู่นแหละ ตั้งแต่อันเทพื้นรอบบริเวณเมรุพู้นละ บัดนี้เงินมันเหลืออยู่ 9,000 กว่าบาท อันนี้สิพากันมาเกาะเทิบเกาะเฮ็ดมุงหลังคา นี่แหละครับพี่น้อง บ้านของเฮาก็ประมาณนี้ละ ซอยกันคือเก่าครับ บ่เฮ็ดก็บ่แล้ว งบประมาณ เพราะว่าตั้งใจไว้แล้วว่าจะเฮ็ดเทพื้นรอบเมรุ เทพื้นหลังคาเมรุก็แล้วแล้ว เทพื้นก็แล้วแล้ว บัดนี้ก็เหลือนี่ละ หม่องเก็บหีบโลงเย็น และสิ่งของจำเป็น เป็นดอกไม้พวงมาลัย บริขารต่างๆ นั่นแหละ เกี่ยวกับงานขาวดำเฮานี่แหละครับ ที่นี่วันนี้วันที่ เดือนมกราคมอยู่เด้อ ปี 2569 กรรมการมาคำนวณมาอ่านสิ่งของที่มีหยังแด่ มีเหล็ก มีอลูซิงค์ มีอิฐบล็อก มีปูนนั่นละ มาเฮ็ดก่อออกมา เฮ็ดตามงบประมาณเฮานั่นละ ได้ส่ำใดก็ยกไว้เขาก่อน ร่วมด้วยช่วยกันคือเก่าเด้อ พี่น้องบ้านของเฮาก็ได้ วัดสิริมงคล บ้านดอนขนุน ตำบลด่านสีสุข อำเภอโพธิ์ตาก จังหวัดหนองคาย บ้านของเรา วัดของเรา ชุมชนของเราเด้อพี่น้อง เลยตัวจับเสือมาแล้ว ตัวนี้